안녕하십니까, 영문장사 정동수입니다. 오늘은 부산 해운대에 있습니다. 광안에 있는 써니 갤러리에 와 있습니다. 써니 갤러리는 어떤 작품이 있는가? 이건 이순희 관장님의 아름다운 작품 세계를 엿볼 수가 있겠습니다. 그래서 이렇게 보니까 많은 작품이 없어도 눈에 확 띄기도 하고 정말 아름다운 이런 작품 세계를 볼 수가 있습니다. 연꽃이라는 거 뭡니까? 나를 불태워서 아름다운 세계를 만들고, 오늘은 이순희 관장님이 가지고 계신 많은 작품을 직접 소장하시는 작품을 갖다가 열어놓고 한번 작품 세계를 이렇게 이렇게 하고 있습니다. 그래서 너무 아름답고 좋죠. 지금 아침 9시인데 멋진 손님이 와서 이렇게 구경하고 있는 것 같아요. 좀 생긴 건 이상하게 생겼는데 사람은 좋아 보입니다. 이렇게 아름답게 생긴 작품 세계가 이순희 관장님이 좋아하는 작품을 산다든가, 이것도 정리라든가 의해서 많이 하신 것 같아요. 이따 끝날 때쯤 해갖고 다시 한번 이순희 관장님이 직접 인터뷰를 한번 해보겠습니다. 감사합니다, 여러분. 영문정사 정동수였습니다.